उवाच स एवं ऋषिवर्यो हयम् ऋषिवर्यो अयम् पृष्टो राज्ञा परीक्षिता पृष्टो राज्ञा परीक्षिता प्रत्याहतं सुबहुवित् प्रत्याहतं सुबहुवित् प्रीतात्मा श्रूयतामिति प्रीतात्मा श्रूयतामिति सूत उवाच एवं ऋषिवर्यो अयम् पृष्टो राज्ञा परीक्षिता प्रत्याहतं सुबहुवित् प्रीतात्मा श्रूयतामिति सूतः उवाच శ్రీ సూత గోస్వామి పలికెను ఆ విధముగా ఋషివర్యః మహర్షి అయం సుఖదేవ గోస్వామి పృష్టః ప్రశ్నింపబడి పరీక్షిత పరీక్షిత్తు ప్రతి ప్రత్యుత్తరమిచ్చెను బహువిత్ అనుభవజ్ఞుడు ప్రీతాత్మా పూర్ణముగా సంతుష్టుడై నా నుండి ఆలకింపుము ఇతి సూత గోస్వామి పలికెను ఋషివర్యుడగు శుకదేవ్ గోస్వామి మిగుల అనుభవజ్ఞుడు. అతడు పరీక్షిత్ మహారాజు పట్ల అతి ప్రసన్నుడయ్యను. ఆ విధముగా రాజుచే ప్రశ్నింపబడి అతడు ఈ విషయమును శ్రద్ధతో ఆలకింపుము అని పలికెను. శ్రీ సూత గోస్వామి పలికెను ఋషివర్యుడగు శుకదేవ్ గోస్వామి మిగుల అనుభవజ్ఞుడు. అతడు పరీక్షిత్ మహారాజు పట్ల అతి ప్రసన్నుడయ్యను. ఆ విధముగా రాజుచే ప్రశ్నింపబడి అతడు ఈ విషయమును శ్రద్ధతో ఆలకింపుము అని పలికెను. ఆరవ శ్లోక. శ్రీ శుక ఉవాచ యదా తు రాజా స్వసుతాన్ అసాధూన్ యదా తు రాజా స్వసుతాన్ అసాధూన్
यदा तु राजा राजा स्वसुतान् साधून् न धर्मेण विनष्ट दृष्टिः पुष्णन्न धर्मेण विनष्टदृष्टिः न धर्मेण विनष्ट दृष्टिः धर्मेण विनष्टदृष्टिः भ्रातुर्यविष्टस्य सुतान् विबन्धून् यदा तु राजा स्वसुतान् साधून् भ्रातुर्यविष्टस्य सुतान् विबन्धून् विशिष्टसत्तान् प्रवेश्य लाक्षाभवने ददाह प्रवेश्य लाक्षाभवने ददाह చదవండి అందరూ శ్లోక చదవండి. हरे कृष्ण प्रभुजी श्री सुक उवाच यदा तु राजा स्वसुतान् सदा न साधून् पुष्णन्न धर्मेण विनष्ट दृष्टिः भ्रातुर्यविष्टस्य सुतान् विबन्धून् प्रवेश्य लाक्षा भवने ददाह धन्यवाद। हरे कृष्ण प्रभुजी। श्री शुक उवाच यदा तु राजा स्वसुतान् साधून् पुष्टन् धर्मेण विनष्ट दृष्टिः भ्रातुर्यविष्टस्य सुतान् विबन्धून् प्रवेश्य लाक्षा भवने ददाह यदा तु राजा स्वसुतान् साधून् पुष्णन्न धर्मेण विनष्ट दृष्टिः भ्रातुर्यविष्टस्य सुतान् विबन्धून् प्रवेश्य लाक्षा भवने ददाह हरे कृष्ण प्रभुजी श्री सुक उवाच यदा तु राजा स्वसुतान् साधून् पुष्टन्न धर्मेण विनष्ट दृष्टिः भ्रातुर्यविष्टस्य सुतान् विबन्धून् प्रवेश्य लक्षा भवने ददाह श्रीसुक उवाच यदा तु राजा स्वसुतान् साधून् पुष्टन्न धर्मेण विनिष्ट दृष्टिः भ्रातुर्यविष्टस्य सुतान् विबन्धून् प्रवेश्य लाक्ष्य भवने ददाह
ప్రవేశలాక్ష భవనే దదాహ హరే శ్రీశుక ఉవాచ శ్రీశుక ఉవాచ వాచ యదా తు రాజా స్వసుతాన్ సాధూన్ యదా రాజా స్వసుతాన్ సాధూన్ సాధున్ కృష్ణన్న ధర్మేణ వినష్ట దృష్టి భ్రాతుర్యవిష్టస్య సుతాన్ విబంధూన్ బంధూన్ ప్రవేశ్య లాక్షా భవనే దదాహ హరే కృష్ణ ప్రభుజీ. శ్రీ సుఖ ఉవాచ శ్రీశుకౌవాచ యదా తు రాజా స్వసుతాన్ సాధూన్ స్వసుతాను సాధూన్ పుష్ణన్న ధర్మేణ వినష్ట దృష్టి దృష్టి చాతుర్య విస్తస్య సుతాన్ విబంధూన్ సుతాన్ విబంధూన్ ప్రవేశ్య లాక్ష భవనే దదాహ ప్రవేశ్యలాక్ష భవనే దదాహ హరే కృష్ణ ప్రభుజీ. శ్రీ సుఖ ఉవాచ శ్రీశుక ఉవాచ యదా తు రాజా స్వసుతాన్ సాధూన్ యదా తు రాజా స్వసుతాన్ సాధున్ పుష్ణన్న ధర్మేణ వినష్ట దృష్టి పుష్టన్న ధర్మేణ వినష్ట దృష్టి భ్రాతుర్య విష్టస్య సుతాన్ విబంధూన్ భ్రాతుర్యవిష్టస్య సుతాన్ విబంధూన్ ప్రవేశ్య లాక్షా భవనే దదాహ ప్రవేశ్యలాక్ష దదనే విదాహ. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ, ధన్యవాదాలు. శ్రీశుక ఉవాచ శ్రీశుక ఉవాచ సుఖదేవ్ గోస్వామి పలికెను. శ్రీ సుఖదేవ గోస్వామి పలికెను. యదా ఎప్పుడు అని రాష్ట్ర మహారాజు మహారాజు సుతాన్ తన పుత్రులు సాధూన్ నీతి రహితులకు పుష్ణన్ పోషించుటకు ఎన్నడు ధర్మపథమున వినష్ట దృష్టి తన అంతర్దృష్టి లోపించినవాడు భ్రాతు సోదరుని యొక్క యవిష్టస్య చిన్న సంతానమును బంధూన్ పోషకుడు తండ్రి లేనివారు ప్రవేశింపజేశాను లాక్ష అక్క భవనమున పెట్టించెను. శ్రీ సుఖదేవ గోస్వామి పలికెను, తన నీతి రహితులకు పుత్రులను పోషించుట అనేది దుష్ట కోరికల ప్రభావమున
ధృతరాష్ట్ర మహారాజు అందుడయ్యను. ఆ విధముగా అతడు పితృ విహీనులకు తన సోదరుని సంతానమును పాండవులు దహించుటకు లాక్షాగృహమునకు నిప్పు పెట్టించెను. సుఖదేవ గోస్వామి పలికెను, సుఖదేవ గోస్వామి పలికను తన నీతి రహితులకు పుత్రులను పోషించుట అనేది తన నీతి రహితులకు పోషించుట అనేది అంటే దుష్ట కోరికల ప్రభావమున కోరికల ప్రభావమున ధృతరాష్ట్ర మహారాజు అందుడయ్యను. ధృతరాష్ట్ర మహారాజు ఆ విధముగా అతడు పితృ విహీనులకు తన సోదరుని సంతానమును పాండవులు దహించుటకు లాక్షాగృహమునకు నిప్పు పెట్టించెను. చిన్న భాష్యమే. యశోదామాతాజీ మీరు చదివేయండి. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. ధృతరాష్ట్రుడు పుట్టుక నుండియే అంధుడు, కాని తన నీతి రహితులకు పుత్రులను సమర్థించుటకు దుష్ట కర్మలను చేయుట అందలి అతని అంధత్వము కాయికముగా దృష్టిలోపము కన్నను అధికముగా నుండెను. కాయికముగు దృష్టిలోపము మనుజుని ఎన్నడును ఆధ్యాత్మిక పురోగతి యందు అడ్డుపరచదు. కాని అతడు ఆధ్యాత్మికముగా గుడ్డివాడైనప్పుడు, అనగా కాయికము అనియు చక్కగా ఉన్నప్పటికీ ఆ గ్రుడ్డితనము మాత్రము మానవ జీవన పురోగమన పదమునకు గొప్ప అపాయకరముగా హాని కలిగించగలదు. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు ప్రభుజీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామీతి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఇప్పుడు సుఖదేవ గోస్వామి, సో వాళ్ళు ఋషివర్యుడు సుఖదేవ గోస్వామి మిగుల అనుభవజ్ఞుడు. అతడు పరీక్షిత్ మహారాజు పట్ల అతి ప్రసన్నుడైన. ఆ విధంగా రాజుచే ప్రశ్నింపబడి అతడు ఈ విషయమును శ్రద్ధతో ఆలకింపుము అని పలికెను. సుఖదేవ గోస్వామి ఋషివర్య, ఒకవైపు వాళ్ళు గురు మునినా అని చెప్పారు. అంత మునిలు గొప్ప గొప్ప వ్యక్తులకి గురు స్థానంలో ఉన్నారు. ఆ సభకి వాళ్ళు వచ్చిందే అందరూ కూడా ఎవరున్నారు, అంత పెద్ద పెద్ద ఋషులు, దేవర్షి, రాజర్షి, బ్రహ్మర్షి ఎవరెవరో ఉన్నారు. సో అయితే సుఖదేవ గోస్వామి వచ్చిందే అందరూ కూడా వీళ్ళే సరైన వ్యక్తి ఈ పరీక్షిత్ మహారాజ్ సమాధానం ఇచ్చేదానికి. అంటే చాలా గొప్ప భక్తుడు సుఖదేవ గోస్వామి, చాలా గొప్ప వ్యక్తి. దానికి ఇక్కడ ఋషివర్య అని చెప్తున్నారు. ఋషివర్య అక్క పరీక్షిత్ మహారాజు సామాన్య వ్యక్తి కాదు, వాళ్ళు కూడా చాలా గొప్ప వ్యక్తి. సో మనం వింటున్నట్లు ఒక గురు అవసరం ఉంది. ఆ గురు పొందేదానికి శిష్యుడు కూడా ప్రామాణికలో ఉండాలి అని. సో రైట్ కాంబినేషన్ పరీక్షిత్ మహారాజు కావచ్చు, సుఖదేవ్ గోస్వామి కావచ్చు, ఇరువురు బెస్ట్ డిసైపుల్, బెస్ట్ గురు ఉన్నట్టు. ఐడియల్ గురు, ఐడియల్ డిసైపుల్. సో మనము ఏ అర్హతలను పొందాలి, ఏమి గుణాలు పొందాలి అనే దానికి మనకి వాళ్ళు ఐడియల్గా ఉన్నారు. సో ఇప్పుడు సుఖదేవ్ గోస్వామి చెప్తుండేది ధృతరాష్ట్రుడి గురించి. సో ధృతరాష్ట్ర వ్యక్తిత్వము, ధృతరాష్ట్రుడు వాళ్ళు చెప్తున్నారు వాళ్ళు గుడ్డివాడు, అందరికీ తెలుసు. అయితే గుడ్డివాడు భౌతికంగా కిందను ఎక్కువగా ఆధ్యాత్మికంగా గుడ్డివాడు అని చెప్తున్నారు. భౌతికంగా గుడ్డితనము అది
వెనకాలి జన్మమో ఒక కర్మమో ఇంకొకటో అది ఉంటుంది, తాత్కాలికంగా ఉంటుంది. అది మరలా అది ఈ జన్మంలోనే ఒక మధ్య నుండి నివారణ కావచ్చు, లేకుంటే మరో జన్మంలో మరలా అది దృష్టి అనేది దొరుకుతుంది. సో అది వస్తుంటుంది, పోతుంటుంది. అది ఏమి అయితే ఆధ్యాత్మికంగా అదేమి మనకి ఆటంకం కాదు. సవై పుంసాం పరో ధర్మో యథో భక్తిరదోక్షజే అహైతుక్య ప్రతియత యయాత్మ సుప్రసీదతి. సో భగవంతుడా ఈ భాగవత ధర్మం, ఈ శుద్ధ భక్తి అనేది ఇది ఏ దాని నుండి కూడా దీనికి అబ్స్ట్రక్షన్ అనేది లేదు. సో అహైతుకి అప్రతిహత, ఇది ఏమి భౌతికంగా ఏది కారణము లేదు, అప్రత్యత ఏది కూడా ఆటంకం లేదు. సో ఈ గ్రుడ్డితనం అనేది కూడా భౌతికంగా ఆటంకం ఉండొచ్చు మనకి. అయ్యో ఈ గ్రుడ్డితనం నుండి నేను ఈ కార్యం చేసే కాదు, ఈ కర్మం చేసే కాదు, ఈ పనికి అది క్వాలిఫికేషన్. వెళ్ళినప్పుడు ఒక మిలిటరీ దీనికి వెళ్ళినప్పుడు వాళ్ళు అంతా టెస్ట్ చేస్తారు, కన్ను టెస్ట్ చేస్తారు, చెవు టెస్ట్ చేస్తారు, ఇంకా బాడీ స్ట్రెంగ్త్ టెస్ట్ చేస్తారు, ఇంకా వేరే వేరే దేహ భాగాల్లో అంతా లివర్, హార్ట్ ఇది అంతా టెస్ట్ చేస్తారు. ఇంత కావాలి వాళ్ళకి ఫిజికల్ ఇది బాగుండాలి, ఫిట్నెస్ ఉండాలి. సో ప్రతి ఒక్కటి దానికి ఒక క్వాలిఫికేషన్స్ కావాలి, భౌతికంగా అర్హత. సో ఆధ్యాత్మికంగా అవసరం. ఆధ్యాత్మికంగా చెప్తున్నారు ఇక్కడ, భౌతికంగా గుడ్డితనం ఉంటే కూడా ఏమి కూడా నో ప్రాబ్లం, వాళ్ళు కూడా గొప్ప భక్తులు ఉన్నారు. సో కొన్ని ఎగ్జాంపుల్స్ మేము స్మరించవచ్చు. సో ఒక ఎగ్జాంపుల్ నాకు జ్ఞప్తి వస్తుంది, బిల్వమంగళ్ ఠాకూర్. సో బిల్వమంగళ్ ఠాకూర్ చాలా గొప్ప భక్తులు. సో వాళ్ళు ఒక సమయం వాళ్ళ జీవనంలో వాళ్ళే స్వయంగా గుడ్డి వాళ్ళుగా వాళ్ళే చేసుకుంటారు. ఎవరు ఏమీ వాళ్ళకి గుడ్డి వాళ్ళు చేయలే, వాళ్ళకి ఏం రోగం రాలే. వాళ్ళే వాళ్ళ వాళ్ళ వ్యక్తిత్వం వాళ్ళు అన్వేషించుకొని, అయ్యో నేను ఇంత ఒక కామభారంలో ఉన్నాను కదా, నాకు వద్దు ఈ కళ్ళు అని వాళ్ళు ఆ స్టోరీ మేము వింటారు మీరు బిల్వమంగళ్ ఠాకూర్ గురించి. సో వాళ్ళు గొప్ప శ్రీమంతుడు ఒక దీనిగా ఉంటారు. అయితే ఒక సమయం చాలా ఒక వేశ్య ద్వారకాంత వాళ్ళ ఒక సంబంధంతో ఎంతో ఒక మోహితుడు ఉండగా ఉంటారు. అంటే ఆ బిల్వమంగళ వాళ్ళ ఒక రోజు వాళ్ళ తండ్రి మరణం అవుతుంది. తండ్రి మరణం అయ్యే రోజు కూడా వాళ్ళకి కామభావం వాళ్ళకి ఇచ్చేసే కాదు, వాళ్ళు సహించుకునే కాదు. సో వాళ్ళు త్వరనే అంతా ఫినిష్ చేసి అంతా రిచువల్స్ ఏమి ధర్మ కార్యాలు చేయాలి, ఆ శ్రాద్ధ కార్యాలు అంతా చేసి ఆ ద్వారకాంత దగ్గర వెళ్తారు. సో వెళ్ళేటప్పుడు విపరీత వర్షం, ఫుల్ నది నిండి ప్రవహిస్తూ ఉంది, ఫుల్ అవుతాను కూడా వాళ్ళు దాంట్లోనూ వాళ్ళు ఒక ప్రవహించి నీటి ఏది బోట్స్ లేవు, వాళ్ళు స్విమ్ చేసి వెళ్తారు. దీంట్లో అంత వర్షం వస్తుంది, ఆమెకి ఆ ఇంట్లో ఆ వారకంత ఇల్లు వాక్యలు మూసింది. అయితే వాళ్ళు దానిపైన ఎంటర్ అయ్యేదానికి బయట ఉండి ಯಾವುದೋ ఒక వృక్షం ఇది రెమ్మలు కొమ్మలు పెట్టుకొని తర్వాత ఆ ఇంట్లోగా ప్రవేశించేది రూఫించి చెప్తారు, ಯಾವುದೋ ఒకటి ఇదేమో చెప్తారు. ఏదో ఇక్కడ ఒక సమయంలో ఒక ఇది పైతాన్ పాము దీన్ని పెట్టుకొని వాళ్ళు ఒక పగ్గంగా వాళ్ళు ప్రవేశిస్తారు. సో వాళ్ళ ఒక ఇది చూసి ఆ వారకాంతలు వాళ్ళు చెప్తారు, నువ్వు ఇది శ్రమము శ్రీకృష్ణుడికి చేసి ఉంటే ఇంత నా పైన ఒక మోహంతో నువ్వు ఇంత చేస్తున్నావు, ఇంత తీవ్ర ఇది చేస్తున్నావు, అదే నువ్వు శ్రీకృష్ణుడి పైన నీకు ఆ భావన ఉండింటే చెప్తారు. అంతే అప్పుడు వాళ్ళ కన్నులు వాళ్ళు ఓపెన్ అయింది వాళ్ళకి ఆధ్యాత్మికంగా. వాళ్ళు చెప్తారు వాళ్ళు ఈ వారకాంతనే నాకు గురువు అని చెప్పేది కూడా ఉంది ఒక వైపు. అంటే ఆ వాళ్ళ గురువు ఆ వారకాంత ద్వారా వాళ్ళకి మరలా వాళ్ళకి ఒక కృష్ణ భక్తి చేసే ఒక ప్రేరణ, ఒక ఇన్స్పిరేషన్ వాళ్ళకి దొరికింది. సో ఎనివే బిల్వమంగళ ఠాకూర్ తర్వాత అక్కడి నుంచి నేరంగా బృందావనంకి వెళ్తుంటారు. ఆ మార్గంలో వెళ్ళినప్పుడు కూడా మరలా ఏదో ఒక అమ్మాయిని చూసి వాళ్ళు మరలా కూడా అదే ఒక ఇదవుతుంది వాళ్ళకి, ఇది ఏమిది నేను ఇంత దీనిగా ఇంత పతన స్థితిలో ఉన్నాను, అంతా నేను దీంట్లో భౌతిక దీనిగా సంపూర్ణ ఆధ్యాత్మిక జీరోగా ఉన్నాను అనే వాళ్ళకి ఒక పశ్చాత్తాపం, ఒక రిపెంటెన్స్ ఆ భావనలో చెప్తారు. వాళ్ళు అమ్మాయి నుండి తీసుకొని ఒక ఇయర్ పిన్ వాళ్ళ కన్నుల్ని తీసేస్తారు. మనము అది కల్పించుకోనికి కాదు, అంటే అంత తీవ్రంగా వాళ్ళు భక్తి కృష్ణుడి భక్తిని చేయాలి అనేది ఒకటి. ఆమెకు భౌతికంగా వాళ్ళు ఏది కూడా విడిచేదానికి రెడీ ఉన్నారు, తయారున్నారు. మనకి ఆ ఆచార్యలో ఒక దీని నుండి తెలిసేది. బట్ ఎనీవే బిల్వమంగళ ఠాకూర్ తర్వాత భౌతికంగా గుడ్డి వాడవుతాను వాళ్ళు ఆధ్యాత్మికంగా కంప్లీట్ పర్ఫెక్షన్ సాధించారు. శ్రీకృష్ణుడు సంపూర్ణ ఆశ్రయించి బృందావన ధామంలో చెప్తారు ఎంత గొప్ప భక్తుడు అయ్యారు వాళ్ళు అంటే, సాక్షాత్ శ్రీకృష్ణుడే వచ్చి
వాళ్ళకి భగవంతుడు చెప్తారు, ఎవరు నాకు సంపూర్ణ శరణాగతి పొందారు నేను వాళ్ళకి రక్షించుతాను, వాళ్ళని పోషించుతాను. ఏషామి అనన్యా చింతయంతో మాం ఏ జనా పరిపాసతే తేషాం నిత్యాభియుక్తానాం యోగక్షేమం వహామ్యహం. సో భగవంతుడు శ్రీకృష్ణుడు భగవద్గీతలో చెప్పారు, నేను స్వయంగా నా భక్తుడు నేను రక్షించుతాను, పోషిస్తాను. సో బిలోంగల్ ఠాకూర్కి స్వయంగా శ్రీకృష్ణుడే వాళ్ళకి ప్రతిరోజు వచ్చి వాళ్ళకి వాళ్ళకి ఆహారం కావాలి, వాళ్ళకి ఆహారం వాళ్ళకేమో పాలో ఇంకొకటి వాళ్ళే ఇస్తుంటారు, స్వయం శ్రీకృష్ణ. ఆమెకు వాళ్ళు భగవంతుడి గురించి వాళ్ళు పాడుతా ఉండింది, ఇది పాటలు భగవంతుడు వింటుండ్రి స్వయంగా వచ్చి, సొంతగా ఆత్మీయ ఇదిని భగవంతుడితో వాళ్ళు పొందారు వాళ్ళు. సో గుడ్డితనం భౌతికంగా ఉండొచ్చు, అయితే ఆధ్యాత్మికంగా అదేమీ ఆటంకం కాదు. ఇంకొక నాకు ఎగ్జాంపుల్ జ్ఞప్తి వస్తుంది, ఇంకొక చాలా ఎగ్జాంపుల్స్ ఉన్నాయి, చాలా భక్తులు అలాగా. ఇంకొక ఎగ్జాంపుల్ నాకు జ్ఞప్తి వచ్చేదంటే రామానుజాచార్యుల వాళ్ళ కజిన్ బ్రదర్ అనుకుంటా, వాళ్ళ తమ్ముడు ఏమవుతారు వాళ్ళు, కూరతాళ్వా చెప్తారు. వాళ్ళు కూడా ఒక సమయానికి రామానుజాచార్యులని విరోధించి వాళ్ళు చోళ రాజా ఏం చేస్తారు, వాళ్ళు రామానుజాచార్యుని శిక్షించాలి అని. సో అప్పుడేం చెప్తారు, వీళ్ళకి కూరతాళ్వా కురేష్ అని వాళ్ళు వచ్చి చెప్తారు రామానుజాచార్యులకి, మొద్దు మీరు వెళ్ళొద్దండి, ఆ రాజు పిలుస్తున్నాడు, మీకే ఒక ఏమో శిక్షించేదానికి పనిస్తున్నారు. రామానుజాచార్యులు సామాన్య వ్యక్తి కాదు, వాళ్ళు ఆదిశేషుడే అవుతే కూడా వాళ్ళు ఆచార్యులుగా వాళ్ళు అవతరించింది, ఇంకొకటి భక్తుడిగా అవతరించింది. వాళ్ళు అప్పుడు ఆ యాక్షన్ తీసుకోలే, వాళ్ళు యాక్షన్ తీసుకోక వాళ్ళు భక్తులైన వాళ్ళు చాలా నమ్రంగా వాళ్ళు కురేష్ వాళ్ళు చెప్పారు, మీరు ఇప్పుడు వీళ్ళు వచ్చారు శ్రీరంగానికి వచ్చి మీరు పిలుస్తున్నారు రాజు ఒక దూతులతో, మీరు వెళ్ళొద్దండి నేను వెళ్తాను చెప్తారు. ఇద్దరు ఎక్స్చేంజ్ చేస్తారు డ్రెస్. రామానుజాచార్యులు యతీలు సన్యాసి, వాళ్ళు సాఫ్రన్ ఇంట్లో ఉన్నారు, వీళ్ళు కూరతాళ్వారు గృహస్థుడు. సేమ్ చెప్తారు, ఇద్దరు కూడా కజిన్స్ ఒక వైపే కనుపుతారు వాళ్ళు. సో వాళ్ళు ఏం చేస్తారు, డ్రెస్ ఎక్స్చేంజ్ చేశారు. రామానుజాచార్యుల డ్రెస్ కురేష్ వాళ్ళు ఇది రామానుజాచార్య. సో రామానుజాచార్యులు నేరంగా ఆ గృహస్థుడ వస్త్రం ధరించి వైట్ కలర్ మేలుకోటకి వచ్చారు. మేలుకోటే అది ఒక దివ్య స్థలం, అక్కడ వచ్చి 12 సంవత్సరాలు రామానుజాచార్యులు ఉన్నారు. సో అప్పుడు ఆ సమయంలో రాజు వీళ్ళు తీసుకొని వెళ్తారు, రామానుజాచార్యులు అనుకొని కూరతాళ్వారిని తీసుకొని వెళ్తారు. సో అప్పుడు కూరతాళ్వారి దగ్గర వెళ్ళినప్పుడు, మీరు స్వీకరించాలి, శివుడే పరమ పురుషుడు. సో వీళ్ళు ఇది ఎలా సాధ్యము, శాస్త్రము ఉంది ఒక రీతి ఉంది, శాస్త్రంని మనము ఏదో నిర్దేశించేదానికి మేము డిసైడ్ చేసేదానికి కాదు. శాస్త్రంలో మరలా శ్రీకృష్ణుడే దేవాది దేవుడు అని చెప్తున్నారు. శ్రీకృష్ణుడే భగవద్గీతల నాకిన గొప్ప భక్తి ఎవరూ లేరు, నేనే పరమ పురుషుడు, అహం ఆదిర్హి దేవానాం అహం సర్వస్య ప్రభవో. సో భగవంతుడు మరలా చెప్తున్నారు. సో వాళ్ళు కూరతాళ్వారు, లేదు ఎలా సాధ్యం, నువ్వు చెప్పినట్లు నేను ఎలా స్వీకరించే సాధ్యం, శాస్త్రం ఇది. సో అలా ఉంటే నేను నీకు శిక్షిస్తాను. శిక్ష అంటే నీ కళ్ళని నేను తీసేస్తాను చెప్తారు. ఆ రాజు, మా చోళ రాజు కూరతాళ్వార్ రామానుజాచార్యుల ఎవరు తమ్ముడు ఎవరు ఉన్నారు వాళ్ళ కళ్ళని తీసేశారు. తీసినప్పుడు అవుతాను వాళ్ళు లేదు, నేను శాస్త్రం ఏమిటి పరమ సత్యం ఏమిటి అదే సత్యం, నేను ఒక వాదంతో నా నమ్మకంతో ధర్మం అనేది కాదు, ధర్మంతో సాక్షాత్ భగవత్ ప్రణీతం. ధర్మం అనేది ఒకటి కైండ్ ఆఫ్ ఫెయిత్, ఒక నమ్మకము. నా నమ్మకంలో వీళ్ళు భగవంతుడు, వాళ్ళు భగవంతుడు, నా నమ్మకంలో భగవంతుడు నిరాకారుడు, అది కాదు. భగవంతుడే. మనము తెలుసుకునాలి ఏది అది భగవంతము, ఏది పరమసత్యం. సో ఎనీవే కూరతాళ్వారు వాళ్ళు అలాగా చేశారు. తర్వాత చెప్తారు, బ్రహ్మచార్యులు వస్తారు, అప్పుడు త్వరనే కాదనుకుంటాను, 12 సంవత్సరాల తర్వాత వస్తారు, రిటర్న్ శ్రీరంగంకి వస్తారు వాళ్ళు. సో ఈ వ్యక్తి చేసేదానికి ఏమో అవుతుంది ఆ చోళ మహారాజుకి, అది ఇంకొక స్టోరీ. అది వాళ్ళు చేసే ఒక అపరాధం, గొప్ప వైష్ణవ అపరాధానికి వాళ్ళకి అవుతుంది. బట్ ఎనీవే ఇప్పుడు తర్వాత రామానుజాచార్యులు తిరిగి వచ్చినాక వాళ్ళు చెప్తారు, నా కోసం నువ్వు ఇలా నీ కన్నుల్ని ఇచ్చేసారు, సో మరలా నీకు నేను కన్నుల్ని రిటర్న్ తిరిగి వచ్చినట్టు చేస్తాను నేను చెప్తారు. సో అప్పుడు వాళ్ళు నిరాకరించుతారు. కూరతాడు, నాకు వద్దు, నేను భౌతికంగా అందడిగానే ఉంటాను, నో ప్రాబ్లం, అయితే నాకు ఆధ్యాత్మికంగా భగవంతుడిని చూసే ఒక శక్తి నాకు కావాలి, ఒక కన్నుల దృష్టి కావాలి. సో రామానుజాచార్యులు వాళ్ళకి ఆధ్యాత్మిక దృష్టిని వాళ్ళకి అనుగ్రహించారు. ఎవరికి కూరతాడు, భౌతికంగా వాళ్ళకి అవసరం వాళ్ళు చెప్పారు, నాకు వద్దు, నాకు కన్నులు వద్దు, నాకు అయితే ఆధ్యాత్మికంగా భగవంతుడ దివ్యమూర్తి
నాకు చూడాలి, నేను భగవంతుడు దివ్య దృష్టి చూసాను, ఆ ఒక్క అనుగ్రహం నాకు ఇవ్వండి. సో అంటే ఆధ్యాత్మికంగా వాళ్ళకి దొరికింది, వాళ్ళకి కురతాళ్ళు కురేష్ రామానుచార్యుల ఒక అనుగ్రహం నుండి. ప్రేమాంజనచ్చురిత భక్తి విలోచనేనా సంతా సదైవ హృదయేషు విలోకయంతి యం శ్యామ సుందరమచింత్య గుణస్వరూపం గోవిందమాది పురుషం తమహం భజామి. సో మనము భౌతిక కన్నులతో కృష్ణుని చూసే కాదు, మనకు భగవంతుని చూసాడంటే ప్రేమం అంటే ఒక లేపం, ఒక ఆయింట్మెంట్ మన ఆధ్యాత్మిక కన్నుల పైన అది రావాలి. అప్పుడు మేము కృష్ణుని ప్రతి క్షణం ప్రతి సెకండ్ చూడొచ్చు. సో ఎవరో అడుగుతారు ప్రభుపాదకి, అమెరికాలో ఎవరో ఒక స్టూడెంట్ దీంట్లో ఒక యూనివర్సిటీలో ప్రభుపాద ప్రవచనం చేసేటప్పుడు, మీరు భగవంతుని చూసారా? సో ప్రభుపాద చెప్తారు, ఇది ఇర్రెలవెంట్ క్వశ్చన్, ఇది సరి అయిన ప్రశ్న కాదు ఇది. సో ఆ వ్యక్తి, ఆ స్టూడెంట్ ఛాలెంజ్తో, లేదు మీరు చెప్పాలి, మీరు నా ప్రశ్నకి మీరు సమాధానం. సో ప్రభుపాద అంతేమన్నా చెప్తారు, నేను చెప్తాను ఆ సమాధానం, నువ్వు నాకు నమ్ముతావా, నువ్వు నేను చెప్పే మాట నువ్వు దాన్ని స్వీకరించుతావా? సో ఆ వ్యక్తి అవును నేను స్వీకరించుతాను. ఓకే ప్రభుపాద ఆ సభలో, పెద్ద సభ ఒక యూనివర్సిటీలో చెప్తారు, ఎస్ ఐఎమ్ సీయింగ్ గాడ్ అట్ ఎవ్రీ మూమెంట్. సో ఆచార్య శ్రీల ప్రభుపాద ఆ దివ్య స్థానంలో ఉన్నారు, చెప్తారు వాళ్ళు అవును నేను ప్రతి సెకండ్లో చూస్తా ఉన్నాను శ్రీకృష్ణ. సో మనకి కనపడు శ్రీకృష్ణుడు, మనకి భౌతిక కన్నులు ఉన్నాయి, అయితే ఆధ్యాత్మికంగా మేము గుడ్డి వాళ్ళే. మనకి కృష్ణుడు ఉన్నాడా, కృష్ణుడు దేవాది దేవుడు పరమ పురుషుడు ఏం అనుభూతి లేదు మాకు, మేము ఊరికే థియరీ చెప్తున్నాం. అయితే శుద్ధ భక్తులు ఆచార్యులు వాళ్ళు కృష్ణుడిని పరమాత్మని ప్రతి క్షణము చూస్తారు, వాళ్ళకి ఆ దృష్టి ఉంది. సో ఇక్కడ పాయింట్ ఇక్కడ మనకు తెలిపిస్తుండే ఏమంటే, ధృతరాష్ట్రుడు భౌతికంగా గుడ్డివాడు, ఓకే నో ప్రాబ్లం, దాని నుంచి ఏమి పెద్ద విషయం కాదు. అయితే ఆధ్యాత్మికంగా కూడా గుడ్డివాడే. ఆధ్యాత్మిక గుడ్డివాడు అంటే ఆధ్యాత్మిక కొంత అవగాహన లేదు, సంపూర్ణంగా మెటీరియలిస్టిక్ వ్యక్తి. అంటే గీతాలో ఫస్ట్ శ్లోకానే వింటాం, సేమ్ చెప్తారు, ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుత్సవః మామకాః పాండవాశ్చైవ కిం అకుర్వత సంజయ. మామకాః పాండవ, సో నా పుత్రులు నా సహోదర పుత్రులు నా వంశం వాళ్ళే కాదు, వాళ్ళు కురువంశం ఇద్దరు, అయితే వాళ్ళు కురువంశం కాదు, వాళ్ళు పాండవులు అని అంత విధంగా నా పుత్రులు నా పిల్లలు, సో వాళ్ళ పైన అంత పుత్ర వ్యామోహంతో ఉండే వ్యక్తి. అంటే ఏమి ధర్మము, ఏమి మంచిది, ఏం చెడు, ఏది కూడా కొంత కూడా అవగాహన ఉంది ధృతరాష్ట్ర. దానికి చెప్తున్నారు ఇక్కడ ధృతరాష్ట్రుడు సంపూర్ణంగా ఆధ్యాత్మిక గుడ్డివాడు, ఏమి భౌతికంగా కాదు, భౌతికంగా గుడ్డివాడు దట్ ఈస్ ఓకే, ఇప్పుడు ఆధ్యాత్మికంగా కూడా గుడ్డివాడు. సో మనకి భౌతిక కోరికలు చాలా ఎక్కువగా ఉన్నప్పుడు, చాలా మనము ఏమి చెప్పేది పాప కర్మాల ఇది ఉన్నప్పుడు మనకి అలా అస్తిత్వం అది చేపిస్తుంది. కామయేష క్రోధేష రజోగుణ సముద్భవ. సో ఈ రజోగుణంతో ఈ కామ క్రోధ ఇది చాలా నిండిపోయినప్పుడు, కామయేష క్రోధేష రజోగుణ సముద్భవ, ఇది ఒక మనకి శత్రు. విద్యేష ఇహ వైరినా. సో కృష్ణుడు మనకు చెప్పే గీతాలో ఇది వైరి, మన శత్రు. కామము, క్రోధము, లోభం, ఇదంతా భౌతిక కోరికలు చాలా అటాచ్మెంట్స్ చాలా ఇది ఉండేది, ఇది మనకి వైరి. ఇది కామ క్రోధ తదా లోభస్ తస్మాత్ ఏత త్రయం త్యజేత్. ఈ మూడు నరక ద్వారాలు కూడా అది భగవంతుడు చెప్పేది. ఈ ధృతరాష్ట్రుడు ఈ నరక ద్వారాలైన ఈ కామము దీంతో నిండిపోయింది వ్యక్తి, మెటీరియలిస్టిక్, సంపూర్ణంగా భౌతిక అసుర వ్యక్తిత్వం. ధృతరాష్ట్రుడు పుట్టికా నుండి అంధుడు, కానీ తన నీతి రహితులకు పుత్రులను సమర్థించుటకు దుష్ట కర్మలను చేయుట ఎందలి అతని అంధత్వము కాయకముగు దృష్టిలోపము కన్నను అధికంగా నుండెను. కాయకముగు దృష్టిలోపము మనుజుని ఎన్నడను ఆధ్యాత్మిక పురోగతి ఎందు అడ్డుపరచదు, కానీ అతడు ఆధ్యాత్మికంగా గుడ్డి వాడైనప్పుడు కాయకముగా అన్నీ చక్కగా ఉన్నప్పటికీ ఆ గుడ్డితనం మాత్రము మానవ జీవన పురోగమన పథమునకు గొప్ప అపాయకరకంగా హాని కలిగించగలదు. సో ఇది మన ధృతరాష్ట్ర ఒక వ్యక్తిత్వంతో మనకు ఒక పాఠం, ఆధ్యాత్మికంగా గుడ్డితనం. హరే కృష్ణ అందరి భక్తులకు